రసహృదయులైన సంగీత ప్రియులందరికీ శుభోదయం. డ్యూయల్ టోన్ సింగర్ ఛానల్ మీ అందరికీ స్వాగతం పలుకుతోంది. ఈరోజు ఈ కార్యక్రమంలో మీరు వినబోతున్నటువంటి పాట 1978 సంవత్సరంలో మరో చరిత్ర అనే చిత్రం కోసం ఆచార్య ఆత్రేయ రచించినటువంటి గీతానికి శ్రీ ఎంఎస్ విశ్వనాథన్ గారు సంగీత దర్శకత్వం వహించగా, మన గాన కోకిల, మన సంగీత సరస్వతి శ్రీమతి పి సుశీలమ్మ తల్లి, విశ్వవిఖ్యాత విలక్షణ నటుడు పద్మశ్రీ కమల్ హాసన్ గారితో కలిసి ఆలపించిన మధురాతి మధురమైన పాట. ఆ చిత్రంలో హీరో హీరోయిన్లు ఇద్దరూ ఏ సందర్భంలో ఎలా కలుసుకున్నారో, ఆ కలుసుకున్నది ప్రేమకి ఎలా బీజం వేసిందో ఆచార్య ఆత్రేయ గారి సాహిత్యంలో మనం విని తీరాల్సిందే. ఇంత చక్కని ఆపాత మధురమైన పాటలోకి మీ అందరికీ స్వాగతం. ఏ తీగ పువ్వునో ఈ కొమ్మ తేటినో కలిపింది వింత అనుబంధమౌనో. అప్పుడే అన్నా అర్థం కాలేదా? ఏ తీగ పువ్వునో ఈ కొమ్మ తేటినో కలిపింది వింత అనుబంధమౌనో. తెలిసి తెలియని అభిమానమౌనో. మనసు మోగది మాటలు రానిది మమత ఒకటే అది నేర్చినది. ఆహా, అప్పుడియా? పెద్ద అర్థమైనట్టు. మనసు మోగది మాటలు రానిది మమత ఒకటే అది నేర్చినది. భాష లేనిది బంధమున్నది, భాష లేనిది బంధమున్నది, మన ఇద్దరిని జత కూర్చినది, మన ఇద్దరిని జత కూర్చినది. ఏ తీగ పువ్వునో ఏ కొమ్మ తేటినో కలిపింది ఏ వింత అనుబంధమౌనో. తెలిసి తెలియని అభిమానమౌనో. వయసే వయసును పలకరించినది, వలదన్నది నిలువకున్నది. నీ రొంబ అలహాయిరుక్కే. రొంబ అంటే ఎల్లలు ఏవి వల్లనన్నది, ఎల్లలు ఏవి వల్లనన్నది. నీది నాదొక లోకమన్నది, నీది నాదొక లోకమన్నది. ఏ తీగ పువ్వునో ఈ కొమ్మ తేటినో కలిపింది ఏ వింత అనుబంధమౌనో. తెలిసి తెలియని అభిమానమౌనో. తొలి చూపే నన్ను నిలదీసినది, మరో మాటై అది కలవరించినది. నల్ల పొన్ను అంటే నల్ల పిల్ల. మొదటి కలయికే ముడివేసినది, తుది దాకా ఇది నిలకడైనది, తుది దాకా ఇది నిలకడైనది. ఏ తీగ పువ్వునో ఈ కొమ్మ తేటినో కలిపింది ఏ వింత అనుబంధమౌనో. తెలిసి తెలియని అభిమానమౌనో. ఈ పాట విన్నాక మీ అమూల్యమైన అభిప్రాయాన్ని వీడియో కింద పొందుపరచమని కోరుకుంటూ, మళ్ళీ రేపటి భాగంలో మరో ఆపాతమధురమైన పాటతో మీ ముందుకు వస్తాను. ఈ పాట కనుక మీకు నచ్చినట్లయితే దయచేసి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. లైక్ చేసిన అనంతరం హైప్ అనేటువంటి నక్షత్రాన్ని క్లిక్ చేయడం ద్వారా ఉచితంగా మీకేమాత్రం ఖర్చు లేనటువంటి పాయింట్లను ఈ పాటకు అందించండి. అది నాకు నా ఛానల్కు ఎంతో ప్రోత్సాహకరంగా ఉంటుందని తెలియచేసుకుంటున్నాను. రసహృదయులైన మీ అందరికీ నా హృదయపూర్వక ధన్యవాదాలు. మీ ఆత్మీయమైనటువంటి ప్రోత్సాహానికి సదా నా కృతజ్ఞతలు. సర్వే జనా సుఖినో భవంతు. శుభమస్తు. స్వస్తి.